캠핑의 필수 아이템 완벽한 공기순환기로 더 쾌적한 캠핑. 오늘은 캠핑을 더 시원하고 편리하게 만들어줄 휴대의 아이템을 가져왔다. 바로 충전식 휴대용 캠핑 선풍기다. 장점 중심으로 빠르게 간다. 장점 1. 대용량 배터리. 2000mAh 아우면 캠핑 내내 선풍기를 돌려도 걱정할 필요가 없다. 장점 2. 회전 페이지 기능. 4단계 팬 속도로 바람을 원하는 대로 조절 가능하며 넓은 범위의 공기순환을 도와준다. 장점 3. 후크 및 조명 포함. 텐트 천장에 걸어놓고 조명을 켜면 완벽한 야영 분위기가 완성된다. 결론평 알려준다. 캠핑의 필수인 시원함과 편리함 모두를 만족시킬 수 있는 제품이다. 무조건 사야 된다.